హే ఎవ్రీవాన్, వెల్కమ్ బ్యాక్ టు మై ఛానల్ ప్రియాంక చరణ్. ఈరోజు మేము బయటకు వెళ్తున్నాం అనమాట. ఎక్కడికి వెళ్తున్నామంటే డిన్నర్ చేయడానికి రెస్టారెంట్కి వెళ్తున్నాము. సో ఏంటి స్పెషల్ అంటే రెస్టారెంటే స్పెషల్ అనమాట. రెస్టారెంట్ నేమ్ వచ్చేసి ప్లాట్ఫామ్ 65 అనే రెస్టారెంట్కి వెళ్తున్నాం. మేము ఇప్పుడు ఎలా ఉంటుంది ఏంటి అని ఎక్స్పీరియన్స్ చేయలేదు. మేము ఇక్కడికి వచ్చిన దగ్గర నుంచి రెస్టారెంట్ వెళ్ళలేదన్నమాట. ఈ దగ్గరలోనే ఉంది, మా ఇంటికి దగ్గరలోనే. ఈరోజు ట్యూస్డే, చరణ్ వాళ్ళ సిస్టర్ వాళ్ళు వచ్చినారు. మేము అందరం కలిసి డిన్నర్ చేయడానికి బయటికి వెళ్తున్నాం. సో ఈ రెస్టారెంట్ ఎలా ఉంది లోపల అనేది ఈ వీడియో నేను వ్లాగ్ చేస్తున్నాను, షూట్ చేస్తున్నాను. సో చూసేద్దాం వీడియోని. లెట్స్ కంటిన్యూ ద వీడియో. ఇక్కడ మేము చరణ్ కోసం వెయిట్ చేస్తున్నాం. సో చరణ్ వచ్చిన తర్వాత ఇంకా లోపలికి వెళ్ళిపోతాం. పాప అప్పటికే నిద్రపోయింది. సో ఇంకా నిద్రపోయింది కదా, ఫీడ్ కూడా చేసేసాము. నిద్రపోయింది కదా, తినచ్చు అనుకున్నాము. ఇంకా లోపలికి వెళ్ళిన తర్వాత లేసేసింది అనమాట. కాసేపు కొంచెం ఏడ్చింది, కానీ తర్వాత మళ్ళీ ఓకే ఆడింది కాసేపు. సో ఇప్పుడు చరణ్ వచ్చేసాడు, ఇంకా మేము లోపలికి వెళ్ళిపోతున్నాం. ఇది అంటే మా ఇంటికి దగ్గరలోనే ఉంది. అంటే ఈ రెస్టారెంట్ థీమ్ ఏంటంటే రైల్వే స్టేషన్ లాగా ట్రైన్స్లో మనకు ఫుడ్ అనేది వస్తుంది అనమాట. మేము ఇక్కడ లోపలికి ఎంటర్ అవుతున్నాం. లోపలికి కింద రిలయన్స్ డిజిటల్ ఉందన్నమాట. లోపలికి వెళ్ళిన తర్వాత ఇలా ఉంది ప్లాట్ఫామ్ 65. చాలామంది ఈ థీమ్ ఏంటంటే పిక్చర్స్ కోసం అనమాట. చాలామంది పిక్చర్స్ తీసుకుంటా ఉన్నారు బయట. ఇలా ట్రైన్ ఉంటుంది, అక్కడంతా పిక్చర్స్ తీసుకోవచ్చు. ఇంకా అక్కడ వాళ్ళు హ్యాష్ట్యాగ్ ప్లాట్ఫామ్ 65 అని పెట్టి ఇన్స్టాగ్రామ్లో కూడా మనం పోస్ట్ చేయొచ్చు ఫొటోస్ తీసుకొని. అప్పుడు ఏంటో ప్రైజ్ మనీ అంటే ప్రైజ్ ఏంటి అని చెప్పలేదు, కానీ ప్రైజ్ ఉంది అని మాత్రం అక్కడ అంటే పెట్టున్నారు. సో అలా కూడా మనము పిక్చర్స్ అనేది పోస్ట్ చేసుకోవచ్చు వాళ్ళ హ్యాష్ట్యాగ్తో. వాళ్ళని అంటే మెన్షన్ చేయాలన్నమాట నేమ్. సో పాప అయితే ఇక్కడ నిద్రపోతుంది. మేము ఇక్కడ అంటే మమ్మల్ని ఇంకా లోపలికి పిలవలేదు. సో ఇక్కడ అందుకే మేము పిక్చర్స్ తీసుకుంటా ఉన్నాము. హైదరాబాద్ టు ఎక్కడికి, అది బెంగళూరా ఏదో, నేను చూడలేదు, వాయిస్ ఓవర్ ఇస్తున్నా కదా. సో ఇదన్నమాట, ఇక్కడంతా ఇట్లా ఉంది బయట. చాలామంది వచ్చున్నారు, అంటే కొంచెం కొత్తగా ఉంటుంది కదా థీమ్ అనేది. సో అందుకని లోపల కూడా మేము బయట వెయిట్ చేసే వాళ్ళు చాలామంది ఉన్నారు. ఇంకా లోపలికి ఎంటర్ అయిన తర్వాత ఓ మై గాడ్, రియల్లీ ఇంకా వీకెండ్స్లో ఎలా ఉంటుందో తెలియదు, కానీ అంటే వీక్ డేనే కదా, ట్యూస్డే అంటే చాలా స్టార్టింగ్ డేసే కాబట్టి అయినా చాలామంది ఉన్నారు అనమాట. ఫుల్ అయిపోయింది మొత్తము. ఒక దగ్గరికి వెళ్ళాము, అక్కడ అంటే ట్రైన్ వర్క్ అవ్వట్లేదని చెప్పారు, కానీ మనము థీమే అది, అందుకే కదా ఎక్స్పీరియన్స్ చేయడానికి వెళ్ళాం. సో అందుకని వేరే టేబుల్ తీసుకున్నాం ఇక్కడ. ఇంకా ఇక్కడ కూర్చునేసాము. ఇంకా ఫుడ్ ఎలా వచ్చింది అనేది ఇప్పుడు చూపిస్తాను. ఇట్లా ట్రైన్ వస్తుంది అనమాట. ట్రైన్ మీద ఫుడ్ రావడము అంత బాగుంది ఎక్స్పీరియన్స్. ఇంకా టేస్ట్ కూడా మాట్లాడుకోవాలి కదా, ఓన్లీ థీమే కాదు, టేస్ట్ కూడా. స్టాటస్ అయితేనేమి, బిర్యానీ అయితేనేమి. ఇంకా మేము యశ్వంత్పూర్ జంక్షన్లో ఉన్నామన్నమాట. సో మేము యశ్వంత్పూర్ జంక్షన్లో కూర్చొని మేము డిన్నర్ తింటున్నాము. అన్ని ఫుడ్ అంతా చాలా బాగుంది. ఇంకా ఫుడ్ అంతసేపు ఏమి అంటే వీడియో తీయలేదు, ఎందుకంటే పాపను పట్టుకోవాలి అంతా కదా. సో డెజర్ట్కి వచ్చేసాం. డెజర్ట్ కూడా బాగుంది, ఆప్రికాట్ డిలైట్ ఇది, అది కూడా బాగుంది. సో మీరు కూడా బెంగళూరు వచ్చినప్పుడు ఒకసారి అంటే నాకు తెలిసి హైదరాబాద్ అంతా కూడా ఉందనుకుంటా, ఎందుకంటే నేను హ్యాష్ట్యాగ్లో ఒకసారి చూస్తే ఇన్స్టాగ్రామ్లో చాలామంది పోస్ట్ చేస్తున్నారు అనమాట. సో ఇదైతే చాలా బాగుంది ఎక్స్పీరియన్స్. ఇది ఈరోజు వీడియో. నెక్స్ట్ వీడియోతో కలుద్దాం.